ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެމުން، ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ މި ހަފްތާގެ ޕްރޮގްރާމާއެކީ ވެސް ތިކުދިންނާ މި ބައްދަލުކޮށްލީ އަސްމާ މޫސާ. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގަ ހުރިހާ ކުދިންނަށް ވެސް މި ގެނެސްދެނީ ސާނަވީ ގްރޭޑްތަކުގެ ދިވެހި މާއްދާގެ ފިލާވަޅުތައް. މިއަދުގެ ޕްރޮގްރާމްގަ ވެސް ފިލާ ނަންގަވާ ދެއްވާނީ ހުޅުމާލޭ ސީއެޗްއެސްސީ ސްކޫލްގެ ލީޑިން ޓީޗަރ ނާހިދާ މުޙައްމަދު ނާހީ މިސް. ޕްރޮގްރާމްގަ ބައިވެރިވާ ދަރިވަރުންނަކީ ޔޫސުފް ބިން މުޙައްމަދު އަދި އައިޝަތު ޝާޝާ. މި ހަފްތާގެ ޕްރޮގްރާމްގައި ތިކުދިންނަށް މުދައްރިސް ނަންގަވާ ދެއްވާ ފިލާވަޅަކީ އިރުޝާދުދޭ ލިޔުން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ ވަރަށް ރަނގަޅު. މި ކްލާހުގެ ބައިވެރިންނެކޭ އެއްފަދައިން މި ކްލާސް އަޑުއަހަމުންދާ ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ގްރޭޑް 9، 10ގެ ކުދިންނަށް އަމާޒުކޮށް، ޓެސްޓަށް އަމާޒުކޮށްގެން ގެނެސްދޭ ކްލާހެއް މި. އެހެންމަ މި ކްލާހުގަ ކޮންމެ ކުއްޖަކުވެސް ވަރަށް ޝައުގުވެރިކަމާއެކީ ބައިވެރިވެ ޓެސްޓުން ވަރަށް ރަނގަޅު ކާމިޔާބެއް ހޯދަންވާނެ އިނގޭ. ކޮބާ ކުދިންނޭ، މި ނިމިގެން ދިޔަ ހަފްތާގަ އަހަރެން މި ގެނެސްދިނީ އިރުޝާދުދޭ ލިޔުމެއްގަ ހުންނާނެ ޝަރުތުތަކަކާ ކަންތައްތަކާ ބެހޭ ގޮތުން އިރުޝާދުދޭ ލިޔުމެއްގެ ތައާރަފެއް ގެނެސްދިނީ. އެހެންވީމަ، މިއަދު ކުޑަކޮށް ހަނދާން ހުރިތޯ ބަލާލާނަން. ކުރީގެ ފިލާވަޅު އަބަދުވެސް އަހަރެމެން ގެންދަނީ އުސޫލެއްގެ ގޮތުން ކުރީގެ ފިލާވަޅު ހަނދާން ހުރިތޯ ބަލާލާފަ. އިރުޝާދުދޭ ލިޔުމަކީ ކޮބާ؟ އިރުޝާދުދޭ ލިޔުމަކީ މަސައްކަތެއް ނުވަތަ ކަމެއް ކުރުމަށްޓަކާ އެކަން ކުރަންވީ ގޮތް، ފުރިހަމަ މައުލޫމާތު ނުވަތަ އެކަން ކުރަންވީ ގޮތް އަންގާދިނުމުގެ ގޮތުން ލިޔާ ލިޔުމެއް. އެގޮތުން މިސާލެއްގެ ގޮތުން ކުޅިވަރެއް ކުޅޭނެ ގޮތް، އެހެންނޫނީ އެއްޗެއް ކައްކާނެ ގޮތް ވެސް އިރުޝާދުދޭ ލިޔުމެއް ގޮތުން ލިޔެވިދާނެ. ވަރަށް ރަނގަޅު. އިރުޝާދުދޭ ލިޔުމެއްގަ އެހެން މީހަކަށް މި ކިޔާދެނީ ކަންތައްތައް ކުރަންވާ ގޮތް. މި ގޮތަށް ކުރާށޭ، މި ގޮތަށް ކުރީމަ މިކަން މިހެންނޭ ވާނީ. އަހަރެމެން އެ އިރުޝާދުތައް މި ކިޔާދެނީ. އިރުޝާދުދޭ ލިޔުން ލިޔުމަށްޓަކާ 2024 ވަނަ އަހަރު އެސްއެސްސީ ޕޭޕަރުގަ އޮތް ސުވާލެއް އަހަރެމެން ވާނީ ހުރިހާ ކުދިންނަށް ހިއްސާކޮށްލާފަ. އަދި އެ ސުވާލުން ނެގޭ ނުކުތާތަކެއް ވެސް ތިޔަ ކުދިން ވާނީ އެ ދުވަހު ނަގާފަ. އަޑުއަހަން ތިބި ކުދިންނަށް ވެސް އެކަން އެނގޭނެ. އެހެންވީމަ މިއަދު އަހަރެމެން ބަލާލާނީ 2024 ވަނަ އަހަރު އިރުޝާދުދޭ ލިޔުން ލިޔުނު ކުދިންނާ ބެހޭ ގޮތުން އެސްއެސްސީ އިމްތިހާނުގެ ރިޕޯޓްގަ ހާމަކުރައްވާފަ ހުރި ބައެއް މައުލޫމާތުތަކަށް. އޭގެ ތެރެއިން ފާހަގަކުރައްވާފަވޭ، އިރުޝާދުދޭ ލިޔުން ލިޔުނު ދަރިވަރުންގެ ތެރެއިން ރަނގަޅު ނަތީޖާ ލިބުނު ގިނަ ދަރިވަރުން ގެންގުޅެފަ ހުރީ ސުވާލުގަ ދީފާވާ ހިންޓުތަކަށް ވިސްނައިގެން އިރުޝާދު ދޭން ބޭނުންވާ މައިގަނޑު ކަންކަމަށް އިރުޝާދު ދިނުމަށޭ. އަދި ފެށުމާ މައިގަނޑާ ނިންމުމުގަ ހިމަނާންޖެހޭ ބައިތައް ހިމެނުމަށް ސަމާލުކަން ދީފާ ހުރިކަން މިފަދަ ދަރިވަރުންގެ އިރުޝާދުދޭ ލިޔުންތަކުން ވަނީ ފާހަގަކުރެވިފައި. އަދި ލިޔުމަށް ދީފާވާ ދިގުމިނަށް ސަމާލުކަން ދީފާ ހުރިކަން ވެސް ގިނަ ދަރިވަރުންގެ ޖަވާބުތަކުން ފާހަގަ ކުރެވިފައިވޭ. ޖުމްލަކޮށް ބަލާއިރު، އިރުޝާދުދޭ ލިޔުން ލިޔުނު ގިނަ ދަރިވަރުން މިބައިން ރަނގަޅު ނަތީޖާއެއް ހޯދާފާ ވާކަން ފާހަގަ ކުރެވޭ. އެހެންވީމަ، މީ އިރުޝާދުދޭ ލިޔުން ލިޔުމަށްޓަކާ ގަސްތުކުރާ ކުދިންނަށް ވަރަށް އުފާވެރި ހަބަރެއް. އެއީ ރަނގަޅަށް އިރުޝާދުދޭ ލިޔުމެއް ލިޔެވިފަ ހުރިކަން މީގެ ކުރިން ވެސް ސާބިތުވެފަ މިއޮތީ. އެހެންވީމަ، އިރުޝާދުދޭ ލިޔުން ލިޔާ އިރުގަ ވަރަށް ރަނގަޅަށް މިމަސައްކަތްކޮށްގެން ކާމިޔާބު ހޯދާފަ ހުރިކަން އެބަ އެނގޭ. އެހެންނަމަވެސް، ދިމާވެފަ ހުރި ބައެއް ކަހަލަ މައްސަލަތައް ބައެއް ކުދިންގެ ލިޔުންތަކުން އެ ރިޕޯޓުގަ ވަނީ ފާހަގަ ކުރައްވާފަ. މިގޮތުން އެއްކަމަކީ، ދީފާވާ އިރުޝާދަށް އެންމެ ރަނގަޅަށް ތަބާވެވިފާ ނެތުން. ދީފާވާ އިރުޝާދަށް އެންމެ ރަނގަޅަށް ތަބާވެފަ ނެތުމޭ މި ބުނާ އެއްޗަކީ، އޭގެ މާނަޔަކީ، މިސާލަކަށް ޕޭޕަރެއް ހަދަން އަހަރެމެން އަތަށް ލިބޭ އިރު، ޕޭޕަރުގެ ބޭރުގަ އޮންނަ އިރުޝާދުތައް ކިޔާލާށޭ ބުނާނެ ކޮންމެ ޓެސްޓެއް ފެށުމުގެ ކުރީގަ. އެ ކީއްވެގެން؟ ޓެސްޓު ޕޭޕަރުގަ ހުރި ސުވާލުތައް ބިނާވަނީ އެ އިރުޝާދުގެ މައްޗަށް. އެހެންވީމަ ޓެސްޓު ޕޭޕަރު ހަދަން ޖެހޭ ގޮތް އެންމެ ފުރަތަމަ އަންގާދޭނީ އެ އިރުޝާދުތަކުން. މިސާލަކަށް ޓެސްޓު ޕޭޕަރުގަ ލިޔާނީ ކޮން ކުލައެއްގެ ކޮންކަހަލަ ގަލަމަކުން ކަން ވެސް އޮންނާނެ އިރުޝާދުގަ ލިޔެފަ. ކީކޭ ލިޔެފަ އޮންނަނީ؟ ކަޅު ނުވަތަ ނޫ ދެލި ނުފޭދޭ ގަލަމަކުން. ލިޔާށޭ އޮންނާނެ. ކަޅު ނުވަތަ ނޫ ކުލައިގެ ދެލި ނުފޭދޭ ގަލަމަކުން ލިޔާށޭ. މި އިރުޝާދުތައް ރަނގަޅަށް ކިޔާށޭ. އެހެންވީމަ، ޓެސްޓު ޕޭޕަރު ފުރަތަމަ އަތަށް ލިބޭއިރުގަ ވެސް އަހަރުމެންނަށް އެނގޭ އިރުޝާދު. އިރުޝާދުގެ ލަފުޒުތައް ވެސް އެނގޭ. އިރުޝާދު ދީފަ ހުންނަ ގޮތް ވެސް އެބަ އެނގޭ. އެހެންވީމަ، އިރުޝާދު ދީފަވާ ގޮތަށް ރަނގަޅަށް ތަބާނުވެވޭތީ އެއް މައްސަލައެއްގެ ގޮތުގަ ފާހަގަކުރެވެނީ. ދެން އިރުޝާދު ދޭ ލިޔުން ލިޔަން ދީފަ އޮންނާނެ ސިނާރިއޯއެއް. ސިނާރިއޯގަ ބާރު އަޅާފަ ހުންނަ ކަންތައްތައް ނޫނީ ސިނާރިއޯގެ ހުންނަ ނުކުތާތަކަށް ސަމާލުކަން ނުދެވި ހުރޭ ބައެއް ދަރިވަރުންނަށް. އެހެންވީމަ އެކަން ވެސް ވަނީ ފާހަގަ ކުރައްވާފަ. ދެން ފެށުމުގަ ފަސްމަންޒަރު ކުރުކުރުކޮށް ގެނެސް ނުދެވުން. އަސްލުގަ އިރުޝާދު ދޭ ލިޔުމެއްގެ ފެށުމަކީ ގާތްގަނޑަކަށް ތިން ފޮޅުވަތްވަރު. ވަރަށް ކުރުކުރުކޮށް ހުންނާނީ އިރުޝާދު ދޭ ލިޔުމުގެ ފެށުން ގެނެސް. އެ ފަސްމަންޒަރު އެހާ ކުރުކޮށް ނުގެނެވި ހުރެޔޭ. ދެން ފެށުމުގެ މައިގަނޑު ނުކުތާތަކުގެ ޚުލާސާ ގެނައުން. އެއްގޮތަކަށް ވެސް މަޒުމޫނެއްގަ ވެސް ނޫނީ އިރުޝާދު ދޭ ލިޔުމެއްގަ ވެސް ނުވަތަ ބަޔޮގްރަފީއެއްގަ ވެސް ނުގެންނާނެ މައިގަނޑު ނުކުތާތަކުގެ ޚުލާސާއެއް ފެށުމަކު. ފެށުމުގަ ހަމަ އެކަނި ތައާރަފެއް. ތައާރަފްގެ ތެރޭގަ އެއްކަލަ ކުޑަ ފަސް މަންޒަރެއް ކުޑަކުޑަކޮށް އޮންނާނެ. އެއީ އެ ކަންތަކާ ބެހޭ ގޮތުން ސުވާލުގަ ދީފަ އޮންނަ. އެހާވަރުން އެ ނިމުނީ ފެށުން. ވަރަށް ގިނަ ކުދިންނަށް ހެދޭ ގޯހެއް މީ. މަޒުމޫނު އެއްޗެހީގަ ވެސް ހުރެދާނެ މައިގަނޑު ނުކުތާތަކުގެ ޚުލާސާއެއް ހަމަ ގެނެސްފަ. އެހެން ނަހަދާތި ހަމަ އެއްވެސް ކުއްޖަކު އިރުޝާދު ދޭ ލިޔުމުގަ ވެސް އެހެން ކަންތައް ނުކުރާތި. މީގެ އިތުރުން ފާހަގަކުރައްވާނީ ޕެރެގްރާފްތަކާ ނުކުތާތައް ބަހާ ނުލާ އެއް ޕެރެގްރާފެއްގެ އެތައް ނުކުތާއެއް ގެނައުން. މިސާލަކަށް އަހަރުމެން ކުރިދުގެ ފިލާވަޅުގަ ވެސް ކީ ދީނަށް ފަރުވާތެރިވާ މީހަކު ހޯދާށޭ. އެއާއެކީގަ އެއްކަލަ އަހަރުމެން އެއަކަށް ނުލަން މި ރަނގަޅު ރަޙްމަތްތެރިއެއް ހޯދުމަށްޓަކާ މި އަހަރުމެންނަށް ގުޅުން އޮންނަ ނޫނީ ބަސްއަހާ ކިޔަމަންތެރި ކުއްޖެއް ހޯދާށޭ. އެ ނުކުތާތަކެއް އޭގެ ތެރެއަކަށް ނުލަން. އެންމެ ފުރަތަމަ ނުކުތާގަ މިއޮތީ ދީނަށް ފަރުވާތެރިވާ ކުއްޖަކު ހޯދާށޭ. ދީނަށް ފަރުވާތެރިވަންޏާ އޭގަ ދައްކާނެ ކޮންކަހަލަ ވާހަކަތަކެއް ދީނީ ގޮތުން؟ ނަމާދު ކުރޭ. ނަމާދު ކުރުން އެއީ އެންމެ އިސްކަން. ނަމާދު ކުރުމުގެ ވާހަކަ. ދެން؟ ޒިކުރުތައް ގަވާއިދުން ކިޔުން، ދެން ގުރުއާން ކިޔެވުން. ގުރުއާން ކިޔަވާ، ގަވާއިދުން ޒިކުރުތައް ކިޔާ، ރޯދަ ހިފާ، އެއީ ދީނީ ވާހަކަތައް. ދެން އޭގެ އިތުރުން އަދި ހުންނާނެ، ހުރިހާ ކަމެއް ހުންނާނެ ދީނާ ގުޅިފަ. އެހެންނަމަވެސް މި ޚާއްޞަ ޕެރެގްރާފެއް، ޚާއްޞަ ވާހަކަތަކަކަށް. ދެން އަހަރުމެން އޭގެ އިތުރުން މިދިޔައީ އޭނާގެ އެހެން ކަންތައްތަކަށް. ކޮންކަހަލަ ކަންތައްތަކެއް؟ ގަޑިއަށް ފަރުވާތެރިވުން، ގަޑި ނުޖެހި ތަންތަނަށް، މަސައްކަތުގެ މާހައުލުގަ ރަނގަޅަށް ތެދުވެރިކަމާއެކީ މަސައްކަތް ކުރުން. އެ މުޅިން ތަފާތު ވާހަކަތަކެއް. އެ ވާހަކަތައް އެ ޕެރެގްރާފަށް ގެނެވިގެން ނުވާނެ. އެހެންވެ ޕެރެގްރާފް ކުރާއިރުގަ އެއް ޕެރެގްރާފެއްގަ އެތައް ނުކުތާތަކެއް ގެނެސް ގިނަ ނުކުތާތަކެއް އެއް ޕެރެގްރާފަކަށް ނުލައްޗޭ. އެއީ މާކްސް ލިބޭނެ ކަމެއް ނޫން. މާކްސް އުނިވާނެ ކަމެއް އެއީ. އިތުރެއް ނުވާނެ އެއްވެސް ގޮތަކަށް އެހެން ހަދައިގެން. ދެން އިރުޝާދު ދޭ ލިޔުމެއްގެ ސްޓައިލާ ފޯމެޓަށް ސަމާލުކަން ނުދެވި ލިޔެފަ ހުރޭ. ސްޓައިލަކީ އޭތި ލިޔެފަ އޮންނަ އުސްލޫބު ނުވަތަ ފޭޑި ގޮތް ހުށަހަޅައިދީފަ އޮންނަ. އިރުޝާދު ދޭ ލިޔުމެއްގެ ފޯމެޓަކަށް މި ވަކި ކަންތައްތަކެއް މި ހުންނަނީ. ވަކި ސްޓައިލަކަށް މި ލިޔަނީ ވަކި ގޮތަކަށް. އެހެންވީމަ އެޔަށޭ ވާނީ ސަމާލުކަން ދޭން. މިސާލަކަށް ބުނާނަމަ، އިރުޝާދު ދޭ ލިޔުމެއްގަ ހުންނާނެ ގުޅުވާދޭ އަކުރުތަކާ، ބާރުދޭ އަކުރުތަކާ، ދައްކާ ވާހަކަ އިތުރަށް އޮޅުންފިލުވައިދިނުމުގެ ލަފުޒުތަކާ އެކަހަލަ ވަރަށް ގިނަ ލަފުޒުތަކެއް ހުންނާނެ. މި އަމުރުގެ ލަފުޒުތައް ވެސް އަންނާނެ. މީގެ މާނައަކީ ކޮންމެ ފަހަރަކު ކުރާށޭ، ކުރާށޭ، ހަދާށޭ، ހަދާށޭ. އެހެންނެއް ނޫން ކޮންމެ ފަހަރަކު ގެންނަން ޖެހޭނެ. އެނޫނަސް ހުންނާނެ. އެހެން ނަމަވެސް އިރުޝާދެއް ވީމާ، އިރުޝާދެއްގަ ވަރަށް އާއްމު ލަފުޒެއް އެއީ، މިގޮތަށް ކަންތައް ކުރާށޭ، މިގޮތަށް ހަދާށޭ. ދެން އެއަށްފަހު އަހަރެމެން މި ގެންނަ ޖުމްލާގަ މި އަންނަނީ މިގޮތަށް ކަންތައް ކުރީމާ މިހެން ވާނެ. އެހެން ވީމަ މީ އެންމެ ރަނގަޅު ގޮތަކީ. މިގޮތަށް ހަދާށޭ. މިހެން މިކަން އޮތީމޭ މިހެން ބުނަނީ. އެހެންވީމަ އެކަހަލަ އުސްލޫބެއް ނޫނީ ފޭޑިއެއް ގޮތެއް ގެންގުޅެން ޖެހޭނެ އަހަރުމެން އިރުޝާދު ލިޔުމުގަ ހުންނަ. އެހެންވީމަ އެ ކަންތައް ފާހަގަ ކުރައްވާފަ ރިޕޯޓްގައި އެބަވޭ. ދެން އޭގެ އިތުރަށް އިތުރު މައްސަލަ ތަކެއް ނެތް ފާހަގަ ކުރައްވާފައެއް. އިރުޝާދު ލިޔުމުގެ ރިޕޯޓުގަ ދެން މިއޮތީ ފާހަގަ ކުރައްވާފަ ފެށުން. އާއްމު ގޮތެއްގަ އިރުޝާދު ލިޔުމެއްގެ ފެށުން މި ގެންނަ އިރުގަ ފެށުމުގެ މި ތައާރަފްގަ މައުޟޫޢާ ބެހޭ ކުރުކުރު ބެކްގްރައުންޑެއް މި އޮންނަނީ. ބެކްގްރައުންޑު މި ބިނާވަނީ މި އިރުޝާދު ދެވޭ ސުވާލުގަ އޮތް ބޭނުމާ އިރުޝާދުގެ ބުނުމެއް އޮންނަން ޖެހޭ ގޮތަށް. އެހެންވީމަ އެހާ ވަރުން އެ ނިމުނީ ތައާރަފް ނޫނީ ފެށުން. އެހެންވީމަ އިރުޝާދު ލިޔުމުގެ ފެށުމުގަ 2024 ވަނަ އަހަރު ރަނގަޅު ފެށުމެއްގެ ގޮތުގަ ފާހަގަކުރައްވާފައި ފެށުމެއްގެ ނަމޫނާއެއް އެބައޮތް. އެ ފެށުން ކިޔާލަމާ ހިނގާބަލަ. މަތުރުންނަކީ ދުނިޔަވީ ހަޔާތުގަ އިންސާނުންނަށް ލިބިގެންދާ މަތިވެރި ނިޢުމަތެކެވެ. މިގޮތުން ރަޙްމަތްތެރިން ހޯދުމުގަ ހެޔޮ އަޚުލާގުގެ މީހުން އިޚްތިޔާރު ކުރުން ވަރަށް މުހިއްމެ. ސަބަބަކީ އެފަދަ މީހުންނަކީ ތިމާއަށް ހިތްހަމަޖެހުމާ އުފާވެރިކަން ލިއްބައިދޭނެ ބަޔަކަށް ވާތީއޭ. އެހެންކަމުން ރަނގަޅު ރަޙްމަތްތެރިޔަކު ހޯދުމުގައި ސަމާލުކަން ދޭންވީ ކަންތައްތަކުގެ މުހިއްމު އިރުޝާދުތައް މި ލިޔުމުގައި ބަލާލާނަމޭ. މި ފެށުމުގެ ޕެރެގްރާފްގަ ދަރިވަރު ފެށިއިރުގަ ދަރިވަރަށް ލިޔެފަ މިއޮތީ އެއްކަލަ މިތުރުން ލިޔަންވީ ތަނުގަ މަތުރުން. މިތުރުންނަކީ މީ ގާތް ރަޙްމަތްތެރިން. އެހެންވީމަ މި ގާތް ރަޙްމަތްތެރިންނަށް މި ބުނަނީ މިތުރުންނަކީ ދުނިޔަވީ ހަޔާތުގެ އިންސާނުން ލިބިގެންދާ މަތިވެރި ނިޢުމަތެކޭ. ވަރަށް ބޮޑު ނިޢުމަތެއްގެ ގޮތުގަ އެ ސިފަކޮށްދިނީ. މިގޮތުން ރަޙްމަތްތެރިން ހޯދުމުގަ ހެޔޮ އަޚްލާގުގެ މީހުން އިޚްތިޔާރު ކުރުން، އެކަހަލަ މީހުން އިޚްތިޔާރު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. ދެން އެ ހެޔޮ އަޚްލާގުގެ ބަދަލުގަ ރަނގަޅު އަޚްލާގުގެ މީހުންނެއް ޖަހާލިނަމަ ވަރަށް ރަނގަޅުވީސް. ސަބަބަކީ އެފަދަ މީހުންނަކީ ތިމާއަށް ހިތްހަމަޖެހުމާ އުފާވެރިކަން ލިއްބައިދޭ ބަޔަކަށް ވާތީ. އެހެންކަމުން ރަނގަޅު ރަޙްމަތްތެރިޔަކު ހޯދުމުގަ ސަމާލުކަން ދޭންވީ ކަންތައްތަކުގެ މުހިއްމު އިރުޝާދުތަކަށް މި ލިޔުމުގަ ބަލާލާނަމޭ. މިހާވަރަށް ބުނީމަ ފުދެޔޭ ރަނގަޅު ފެށުމަކަށް. މިހެންވީމަ، އިރުޝާދުގެ އެބައޮތޭ ތައާރަފެއް ދީފަ ބެކްގްރައުންޑު މައުލޫމާތުކޮޅެއް ގެނެސް އެބައޮތޭ. މައުޟޫގެ ވާހަކަ ދެއްކިއިރު އިރުޝާދުގެ ބުނުން ގެނެސްދީފަ އެބައޮތޭ. ދެން އިތުރަށް ތަފްސީލުކޮށްދޭން މަސައްކަތްކޮށްފަ ވާތީ، އެއީ ތައާރަފް ލިޔުމަށް އެންމެ ފުރިހަމަ ގޮތް ނޫންކަން ފާހަގަ ކުރެވުނޭ. އެހެންވީމަ، ބުނެވިދިޔަ ކަންކަމަށް ރިޢާޔަތްކުރުމަށްފަހު ދަރިވަރުގެ މި ތައާރަފް އެގްޒަމިނަރ މިންކުރައްވާފަ ވަނީ ރަނގަޅު ތައާރަފެއްގެ ގޮތުގައި، ވަރަށް ރަނގަޅު ތައާރަފެއްގެ ގޮތުގައި ނޫން ދޯ އެއޮތީ މިންކުރައްވާފަ. މި ބުނި ކަހަލަ ކަންތައްތައް ހުރީމަ، ތަފްސީލު ކުރަން މަސައްކަތްކޮށްފަ، ބޭނުން އިތުރަށް ތަފްސީލު ކުރަން މަސައްކަތްކޮށް ދީފަ އޮތީމަ، އެންމެ ރަނގަޅު އެއްޗަކަށް ނުވަނީ. އެހެން ނަމަވެސް މި ރަނގަޅު ފެށުމެއްކަމަށް ނިންމާފަ މިއޮތީ. ދެން އަހަރެމެން ބަލާލަމާ ހިނގާބަލަ މައިގަނޑަށް. މައިގަނޑުގަ ކޮންމެ ނުކުތާއެއްވެސް ކުރިން ކީހެން ވަކި ޕެރެގްރާފަކަށް ގެންނަން މި ޖެހެނީ. މިބާވަތުގެ ލިޔުމުގެ ސްޓައިލް ހިފަހައްޓައިގެން ހުށަހަޅައިދޭން ކޮންމެހެން ވެސް ޖެހޭ. އެއީ މިބާވަތުގެ ލިޔުމުގެ ސްޓައިލަކީ އޮޅުންފިލުވައިދިނުން، މީހަކަށް ކަމެއް އެކަމުގެ އިރުޝާދުތައް ހިއްސާކުރުން. އަހަރެމެން ބަލާލަމާ ހިނގާބަލަ. މި އިރުޝާދު ލިޔުން ލިޔުނު ދަރިވަރުންގެ ތެރެއިން ރަނގަޅު ނަތީޖާ ހޯދި ދަރިވަރުންގެ ލިޔުންތަކުގެ ތެރެއިން މިބާވަތުގެ ލިޔުމެއްގަ އެ ސްޓައިލް ހިފަހައްޓާފަ ހުރިކަން ފާހަގަ ކުރެވޭ ކަހަލަ ލިޔުންކޮޅެއް ކިޔާލަމާ. އެހެންވީމަ، މައިގަނޑުގެ ޕެރެގްރާފެއް ކިޔާލަމާ. ރަނގަޅު ރަޙްމަތްތެރިޔަކު ހޯދުމަށްޓަކާ އެންމެ ފުރަތަމަ އެކުވެރިއެއްގެ ގޮތުގައި އިޚްތިޔާރުކުރާ މީހަކީ ދީންވެރި މީހެއްކަން ޔަގީން ކުރާށެވެ. މިގޮތުން އޭނާ ފަސްވަގުތު ނަމާދު ކުރޭތޯ ބަލާށެވެ. އަދި ސުންނަތް އަޅުކަން ކުރޭތޯ ބަލާށެވެ. މީގެ އިތުރުން ގަވާއިދުން ޤުރުއާން ކިޔަވާ މީހެއްތޯ ބެލުމަށް ސަމާލުކަން ދޭށެވެ. އޭގެ އިތުރުން އޭނާއީ އެހެން މީހުންނަށް އަޅުކަން ކުރުމަށް ގޮވާލާ މީހެއްކަން ޔަގީން ކުރާށެވެ. ނަތީޖާއަކަށް ވެގެން ދާނީ، ރަޙްމަތްތެރިޔާގެ ފަރާތުން ތިމާއަށް ދީނީ އަޅުކަންތައް އަދާކުރުމުގައި އިތުރު ހިތްވަރެއް ލިބިގެން ދިޔުމެވެ. މީ ވަރަށް ރަނގަޅު ޕެރެގްރާފެއް. މި ޕެރެގްރާފްގެ މައިގަނޑު ވާހަކައަށް އިރުޝާދު ދިނުމަށް މަސައްކަތްކޮށްފައި އެބަހުރިކަން ފާހަގަ ކުރެވޭ. ދަރިވަރު ނެގި މައިގަނޑު ޚިޔާލާ ނުގުޅޭ ވާހަކަތައް ޕެރެގްރާފްގަ ގެނެސްދީފާ ހުރީ ވަރަށް މަދުންކަން އެބަ ފާހަގަ ކުރެވޭ. މައިގަނޑު ވާހަކަޔަކީ ކޮބާ؟ ދީންވެރި މީހެއްކަން ޔަގީން ކުރާށޭ ދޯ، މި އިޚްތިޔާރު ކުރެވޭ މީހާގެ. އެހެންވީމަ ދީންވެރި މީހެއްތޯ މި ބަލަނީ، އަހަރުމެން ކުރީގަވެސް ބުނޭ ފަސްވަގުތު ނަމާދު ކުރާ މީހަކަށް ވޭތޯ، އަދި ސުންނަތް އަޅުކަންތައް އަދާ ކުރާ މީހަކަށް ވޭތޯ، އޭގެ ތެރޭގަ ހިމެނެންތާ ސުންނަ ރޯދަތަކާ ސުންނަ ނަމާދުތަކާ ވެސް ދޯ. ދެން އޭގެ އިތުރުން ގުރުއާން ކިޔަވާ މީހަކަށް ވޭތޯ ބަލާށޭ އެބައޮތް. އެހެންނިހެން މީހުންނަށް އަޅުކަން ކުރުމަށް ގޮވާލާ މީހެއްކަން ޔަގީން ކުރާށޭ. މީ ދެން އޭނަ ދެއްކި ވާހަކަތަކުން ތަންކޮޅެއް ގުޅުން ކުޑަ ގޮތަކަށް ގެނެސްފަ އޮތް ވާހަކަޔަކީ. އެހެންވީމަ ފާހަގަ ކުރައްވަނީ މި ބާވަތުގެ ލިޔުމުގެ ސްޓައިލް ހިފަހައްޓާގެން ހުށަހަޅާދިނުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. މަތީގަ މި އެވާ ދެންމެ މި އަޑުއެހި ދަރިވަރުގެ ޕެރެގްރާފަށް ނަޒަރު ހިންގާލާއިރު، ޕެރެގްރާފް ހުށަހަޅާދީފަ ވަނީ މިދެންނެވި އުސޫލުންކަން އެއާ އެއްގޮތަށްކަން ފާހަގަ ކުރެވޭ. އެހެންކަމުން އެގްޒެމިނަރުން މިންކުރައްވާފަ ވަނީ މި ޕެރެގްރާފަކީ ރަނގަޅު ޕެރެގްރާފެއްގެ ގޮތުގައި. އެހެންވީމަ، މާކިން އެގްޒެމިނަރުންނާ، މޮޑަރޭޓިން އެގްޒެމިނަރުންނާ، ދެން އަދި އޮޑިޓިން އެގްޒެމިނަރުންނާ، އެހެން ގޮސް ލީޑިން އެގްޒެމިނަރުންނާ، މި އެގްޒެމިނަރުންނާ މި ބޭފުޅުން ތިއްބަވާނެ. އެހެންވީމަ މި ހުރިހާ ހިސާބަކުން ވެސް މީ ރަނގަޅު ޕެރެގްރާފެއް ކަމަށް ގަބޫލު ކުރައްވާފައި އޮތީ. އެހެންވީމަ، އެކަމަކު އަދި ވެސް ރަނގަޅު ކުރެވިދާނެ. އެއީ ޕެރެގްރާފްގެ މައިގަނޑު ވާހަކަ އިރުޝާދު ދިނުމަށް މަސައްކަތްކޮށްފަ ހުރިކަން ފާހަގަ ވީއިރު، ނެގި މައިގަނޑު ޚިޔާލާ ނުގުޅޭ ވާހަކަތައް ޕެރެގްރާފްގަ ގެނެސްދީފަ ހުރީ ވަރަށް މަދުންނޭ. އެހެންވީމަ، އެކަހަލަ ވާހަކައެއް އޮތްކަން ފާހަގަ ކުރެވޭތީވެ، އެ ވާހަކަ އެ ބަޔާންކޮށްލީ. ދެން ބަލާލަމާ ހިނގާ ނިންމުމަށް. ނިންމުމުގަ މި ބަލަނީ އިރުޝާދު ލިޔުމުގަ ރަނގަޅު ނަތީޖާ ހޯދި ދަރިވަރުންގެ ނިންމުންތަކަށް ބަލާލާއިރުގަ، އެ ދަރިވަރުންގެ ވިސްނުން ގެންގުޅެފަ ހުރީ ލިޔުމުގެ ހިމެނޭ މައިގަނޑު އިރުޝާދުތައް ކުރުކޮށް ސާދާކޮށް ގެނެސްދިނުމެއް. ނިންމުމުގަ ވާނެ ޚުލާސާކޮށް، އެހެން ނަމަވެސް މަޒުމޫނެއް ނޫން މިއީއެއް. އެހެންވީމަ ކުރުކޮށް ވަރަށް ސާދާ ގޮތަކަށް ގެންނަން ވާނީ ނިންމުން. މި އިރުޝާދު ލިޔުމުގަ މި އޮންނަނީ މައިގަނޑުގަ ގާތްގަނޑަކަށް ތިން ޕެރެގްރާފް ވަރަކަށް ކުއްޖަކު މި ލިޔަނީ. އެހެންވީމަ އިރުޝާދު ލިޔުމުގެ މައިގަނޑުގެ ތިން ޕެރެގްރާފްގެ ވާހަކަތައް މި ކުރުކުރުކޮށް ޚުލާސާކޮށްލާފަ، އިރުޝާދުތައް ކުރުކޮށް ސާދާކޮށް ގެނެސްދީފަ ހުރީމަ، އެ އޮތީ ރަނގަޅު ނިންމުމަކަށް ވެފަ. ދެން ބަލާލަމާ ހިނގާބަލަ މި ދަރިވަރަކު ލިޔެފަ އޮތް ނިންމުމަށް. ކިޔާލަމާ. ރަނގަޅު ރަޙުމަތްތެރިޔަކު ހޯދުމަށްޓަކާ އެކުވެރިއެއްގެ ގޮތުގަ އިޚްތިޔާރުކުރާ މީހާގެ ކިބައިގަ ވަކި ސިފަތަކެއް ހުރިތޯ ބެލުމަށް ސަމާލުކަން ދޭށޭ. އެގޮތުން އޭނާއަކީ ދީންވެރި މީހެއްތޯ ބަލާށޭ. އަޚްލާޤު ރިވެތި މީހެއްތޯ ބަލާށޭ. ކިޔެވުމަށް ސަމާލުކަން ދޭ މީހެއްކަން ޔަގީން ކުރާށޭ. މިގޮތަށް އަމަލުތައް ބެހެއްޓިއްޖެ ނަމަ، ތިމާޔަށް ރަނގަޅު ރަޙުމަތްތެރިޔަކު ލިބޭނެއެވެ. ދެންމެ މި އަޑުއަހާލި ޕެރެގްރާފްގަ ނިންމުމަށް ބަލާއިރު، ނިންމުމުގަ އިރުޝާދު ދިން ކަންކަމުގެ ޚުލާސާއެއް ގެނައުމުގެ އިތުރުން، އިރުޝާދުތަކަށް އަމަލުކުރަން ބުނުމާ އެކު ނުކުންނާނެ ނަތީޖާ ވެސް ގެނެސް ދީފަ ނިންމާލާފަ އެއްކަން ފާހަގަ ކުރެވޭ. މި ދަރިވަރުގެ ނިންމުމަށް ބަލާއިރުގަ، ދަރިވަރުގެ ނިންމުމަކީ މި ދެންނެވި ސިފަތަކާ ކަންތައްތައް އެކުލެވިގެންވާ ރަނގަޅު ނިންމުމެއް. އެހެންވީމަ، އެގްޒެމިނަރުގެ ޓީމުން ވެސް އޮތީ މި ނިންމުމަކީ ރަނގަޅު ނިންމުމެއް ކަމަށް ކަނޑައަޅުއްވާފަ. އެހެންވީމަ، އެގްޒެމިނޭޝަނުން މި ފާހަގަ ކުރައްވަނީ މިކަންތައްތަކުގެ މައްޗަށް ބިނާކޮށް، ދަރިވަރު އެއްކަލަ ލިޔާ އިރުގަ ނިންމުން ވެސް މިގޮތަށް ގެނެވިދާނެޔޭ. އެހެންވީމަ މިކަންތައްތަކަށް ސަމާލުކަން ދޭށޭ. ދެން އަދި އޭގެ އިތުރުން އެބަ ފާހަގަ ކުރައްވާ އިރުޝާދުދޭ ލިޔުމަށްޓަކާ އެބޭފުޅުން އިރުޝާދު ދެއްވާ ގޮތްތަކެއް އެބަ ހާމަކުރައްވާ. އޭގެ ތެރޭގަ އިރުޝާދުދޭ ލިޔުން ލިޔާއިރު، ސުވާލުގެ ސިނާރިއޯގަ ދީފާ ހުންނަ ހިންޓުތަކަށް ސަމާލުކަން ދިނުމަށް އިލްތިމާސް ކުރަމޭ. މީ ސްކޫލުތަކުންނަށް އަހަރުމެން ކިޔަވާ ކުދިން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ވާނެ ކަމެއް. މިކަމަށް ސަމާލުކަން ދޭން އިލްތިމާސް ކުރާ ކަންތައްތަކަކީ، އޭގެ ސަބަބުން ދަރިވަރުގެ ނަތީޖާއަށް ހީނުކުރާ ކަހަލަ އަސަރެއް ކޮށްފާނެ ކަމެއް. އެހެންވީމަ އަބަދުވެސް ވާނެ އިލްތިމާސް ކުރަމޭ ބުނެފިއްޔާ، އެ ކަންތައްތަކަށް ވީހާވެސް ބޮޑަކަށް ސަމާލުވާން. ދެން ފެށުމުގަ ފަސްމަންޒަރު ކުރުކޮށް ރީތިކޮށް ގެނެސްދިނުމަށާ، މައިގަނޑުގަ މައިގަނޑު ބުނުމަށް ވިސްނައިގެން، އެއް ޕެރެގްރާފެއްގެ ގިނަ ނުކުތާތައް ހިމަނައިގެން ނުލިޔުމަށް ނަސޭހަތްތެރިވަމޭ. މިހެން ނަސޭހަތް މީހަކު މި ދެނީ ކީއްވެގެން؟ ކަމެއް ރަނގަޅަށް ކުރަން ވެގެން. އެހެންވީމަ، އެ ކަންތަކުން އެ ނުކުންނަ ނަތީޖާއަކީ އެންމެ ރަނގަޅު ނަތީޖާއަކަށް ނުވާނެތީވެ، އެކަން އިތުރަށް ރަނގަޅު ކޮށްލުމަށް ނަސޭހަތްތެރި މިވަނީ ރަނގަޅު ނަތީޖާއެއް ނެރުމުގެ ބޭނުމުގަ. އަދި އިތުރަށް ލިޔުއްވަނީ އިރުޝާދުދޭ ލިޔުން ލިޔާއިރު، އިރުޝާދަކަށް ވާގޮތަށް މިބާވަތުގެ ލިޔުމުގެ ސްޓައިލްގަ ލިޔުންތައް ލިޔުމަށާ، ލިޔުމުގެ ފޯމެޓަށް ސަމާލުކަން ދިނުމަށް ނަސޭހަތްތެރިވަމޭ. ދެން މި ބާވަތުގެ ލިޔުންތަކޭ މި ބުނަނީ އިރުޝާދުދޭ ލިޔުން ކަހަލަ، މިކަހަލަ ކުރު ލިޔުންތައް ލިޔާއިރުގަ އެ ހުންނަ ބައްޓަމާ، ފޯމެޓާ، ސްޓައިލާ، އެ ކަންތައްތައް ވަރަށް މުހިއްމު. އެހެންވީމަ އެ ކަންތައްތައް ރަނގަޅުކުރުމަށްޓަކާ އެ ވާހަކަތައް އެ ދައްކަނީ. ބައެއް ދަރިވަރުންގެ އިރުޝާދުދޭ ލިޔުމުގަ މިފަދަ ލިޔުމެއްގެ ފޯކަސް ގެއްލިފާ ހުރިކަން ފާހަގަ ކުރަމޭ. ކޮބާ ފޯކަސް ގެއްލުމަކީ؟ މައުޟޫޢުން ކައްސާލުން. ސުވާލުގަ، ދީފަ އޮންނަ ސުވާލުގަ ބުނާ އެއްޗަކަށް ނުވިސްނާ، ސުވާލުގެ އަމާޒުން ދުރަށް ދިޔުން. އެ މައުޟޫޢުން ކައްސާލުމޭ ބުނާނެ ހަމަ އެއީ މައްސަލައެއް ނޫން. އެހެންމަ މިގޮތުން ބައެއް ދަރިވަރުން އަމިއްލަ މީހާ ކުރާ ކަމެއްގެ ގޮތުގަ ލިޔެފާ ހުއްޓޭ ބައެއް ދަރިވަރުން. އެއީ ވަރަށް ދެރަ ކަމެއް މީ. މީގެ ފަހުން މިސްމެން އުއްމީދު ކުރަން ހުރިހާ ހިސާބަކުން މި ކްލާހުގެ ފިލާވަޅުތައް އަޑުއަހާ ކުދިން މި އިރުޝާދާ އެއްގޮތަށް ކަންތައް ކުރާނެ ކަމަށް. މިގޮތަށް ނަހަދައްޗޭ. އަނެއްބައި ދަރިވަރުން ތިމާގެ ކިބާގަ ހުންނާންޖެހޭ ސިފަތައް ކިޔާދީފާ ވެސް ހުއްޓޭ. އެހެން މިވެސް މުޅި އިރުޝާދުދޭ ލިޔުމާ ޚިލާފްވަނީތަ؟ ތިމަންނަގެ ކިބާގަ ހުންނަންޖެހޭ ސިފަތައް ކިޔާދިނުން. އަދި އަމިއްލަ މީހާގެ ކަމެއްގެ ގޮތުގަ ކިޔާދިނުން. މި ދެގޮތްވެސް އެއީ އިރުޝާދުދޭ ލިޔުމަކަށް ރަނގަޅު ގޮތެއް ނޫން. އިރުޝާދުދޭ ލިޔުން ލިޔުނު ބައެއް ދަރިވަރުން ރެސިޕީ ލިޔާގޮތަށް ފުރަތަމަ ޕޮއިންޓުތައް އެއަށްފަހު އަރިމަތީ ސުރުޚީ ދީގެން އިރުޝާދުދޭ ލިޔުންތައް ލިޔެފަ ހުއްޓޭ. އެއްކަލަ ފުރަތަމަ ގަޑީގަ އަހަރުމެން ވާހަކަ ދެއްކިން ދޯ މިސާލަކަށް މި އެއްޗެއް ތައްޔާރު ކުރުމަށްޓަކާ ކީއްތޯ ކުރަނީ؟ އެއީ ފިލާވަޅަށް ވާނުމުގެ ގޮތުން އަހަރުމެން ދައްކާލި ވާހަކަކޮޅެއް. އެހެންވީމަ އެގޮތަށްވެސް މި ޓެސްޓުގަ ނަހަދައްޗޭ. ޓެސްޓެކޭ މީ، މި ޓެސްޓުގަ ރެސިޕީ ލިޔާ ގޮތަށް ލިޔެގެނެއް ނުވާނެ، ޕޮއިންޓުތައް ނަގާފަ އަރިމަތީ ސުރުޚީ ދީގެން ވެސް ލިޔެގެން ނުވާނެ. މީ ރިޕޯޓެއް ނޫންތާ؟ އާންމުގޮތެއްގަ ރިޕޯޓު ނޫނީ ޕްރޮޕޯސަލް ކަހަލަ އެއްޗީގަ ހުންނާނީ އަރިމަތީ ސުރުޚީތައް ދީފަ. އެއީ އަރިމަތީ ސުރުޚީ ޖަހައިގެން ލިޔަން ޖެހޭ އެއްޗެއް ކަމަށް ވާތީވެ. އެހެންވީމަ އެހެން ނަހަދައްޗޭ މި ބުނަނީ، އަރިމަތީ ސުރުޚީ ދީގެން ނުލިޔައްޗޭ. ބައެއް ދަރިވަރުން އިރުޝާދަކަށް ނުވާގޮތަށް އޮޅުންފިލުވާދޭ ގޮތަށް ވެސް ލިޔެފަ ހުއްޓޭ. އޮޅުންފިލުވާދޭ ގޮތަށް ލިޔެފަ ހުންނަންޏާ އެ ލިޔުމެއް މިވަނީ ކޯޗަކަށް؟ އޮޅުންފިލުވާދޭ މަޒުމޫނަކަށް ނުވާނީ އެއްޗެއް ދޯ؟ އެހެންވީމަ އިރުޝާދުދޭ ލިޔުމުގަ އޮޅުންފިލުވާދޭނީ އިރުޝާދެއް ގޮތަށް. އެހެންވީމަ އޮޅުންފިލުވާދޭ ލިޔުމެއް ލިޔާ ގޮތަށް ލިޔެގެނެއް ނުވާނެ. އިރުޝާދު ދަކުން ބުނަންވާނީ މިހެން މިކަން ކުރާށޭ. އެހެންވީމަ އެ ލަފުޒުތައް ބާރުލަން ޖެހޭ ތަންތަން، ސިފަތައް، ކަންތައްތައް ވަރަށް މުހިއްމުވާނެ. އެހެންވީމަ ތިޔަ ކުދިން އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭނެ ވަކި ސިފަތަކެއް ހުންނަ އެއްޗެއްކަން އިރުޝާދު ދޭ ލިޔުމަކީ. އެ ސިފަތަކުން އެއްކިބާ ވެއްޖެއްޔާ އިރުޝާދު ދޭ ލިޔުމުގެ ސްޓައިލް އެ ގެއްލުނީ. އެހެންވީމަ އެ ސްޓައިލް ހިފެހެއްޓުމަށްޓަކާ އިރުޝާދު ދޭ ލިޔުމަށް ޚާއްޞަ ސިފަތަކުގަ އަހަރުމެން ހިފަހައްޓަން ވާނެ އަބަދުވެސް. ދެން ކޮންމެ ކުއްޖަކަށް ވެސް ލިޔެވޭނެ. އެއްވެސް ކުއްޖަކު ނުވާނެ ނުލިޔެވޭނެ، ނުވާނެ، އެކަން ރަނގަޅަށް ނުކުރެވޭނެ، އެހެން ހިތަށް އަރުވާކަށް އެއްވެސް ކުއްޖަކު ގޮތަކަށްވެސް އެހެން ހިތަށް އަރުވާނެ ކަމެއް ނެތް. އެއީ ކޮންމެ ކުއްޖަކަށް ވެސް ކުރެވޭނެ، ކޮންމެ ކުއްޖަކަށް ވެސް ވާނެ. އިރުޝާދު ދޭ ލިޔުން ވެސް ލިޔެވޭނެ. އަދި އެހެން ލިޔުންތައް ވެސް ލިޔެވޭނެ. ހުރިހާ ކުދިން އިމްތިހާނުން ފާސްވުމަކީ މިސްމެން އަސްލު މި ކްލާސް ކުރިއަށް ގެންދިއުމުގެ އެންމެ ބޮޑު މަޤްޞަދު. އެހެންވީމަ، މިއަދުގެ ކްލާސް ނިންމާލާނީ ގަޑިވެސް ޖެހުމާއެކު އަޑުއަހަން ތިބި ކުދިންނަށާ އަދި ކްލާހުގެ ބައިވެރިވާ ކުދިންނަށް ރަނގަޅު މައުލޫމާތުކޮޅެއް ގެނެސްދެވިއްޖެ ކަމަށް އުއްމީދު ކުރަމުން، ހުރިހާ ކުދިން ވެސް ވާނެ މި މައުލޫމާތުތައް ނޯޓު ކުރަން. އަދި ތިޔަ ކުދިން ވާނެ ޕާސް ޕޭޕަރުގަ އޮންނަ ސުވާލުތައް ހުޅުވާލައިގެން އެއްޗިހި ބަލާލާ، އެއްޗިހި ރަނގަޅަށް ހަދާލުމަށްޓަކާ މަސައްކަތް ކުރަން. މީ ވަރަށް މުހިއްމު ކަމެއް. އަބަދުވެސް އިތުރަށް އަހަރުމެން ފަރިތަކުރަމުން ދިޔަ ވަރަކަށް ނަތީޖާއަށް ހެޔޮ އަސަރު ކުރާނެ. އުއްމީދަކީ ދެން އޮންނަ ކްލާހުގަ ވެސް ރަނގަޅު މައުލޫމާތުތަކާއެކީގަ، ތިކުދިންނަށް ބޭނުންތެރި މައުލޫމާތުތަކާއެކީގަ ބައްދަލުވެލުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިހާހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ. އަންނަ ހަފްތާގަވެސް އާ ފިލާވަޅަކާއެކީ ތިކުދިންނާ ބައްދަލުކޮށްލުމަށް. ކުލާހުގަ ފިލާ ނަންގަވާ ދެއްވީ ހުޅުމާލޭ ސީއެޗްއެސްސީ ސްކޫލްގެ ލީޑިން ޓީޗާ ނާހިދާ މުޙައްމަދު ނާހީ މިސް އަދި ދަރިވަރުންނަކީ ޔޫސުފް ބިން މުޙައްމަދު އަދި އައިޝަތު ޝާޝާ. ޕްރޮގްރާމް އުފެއްދީ އަޅުގަނޑު އަސްމާ މޫސާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.